เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไป ปิ๊นเบื้องต้นไป ปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงได้มาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ประพฤติวัตรปฏิบัติปัดกวาดวัดวาอารามนะ ขอหื้อมีสุข มีความสุข มีความเจริญงอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จาสืบทอดพระศาสนากั๋นไป ปิ๊นโฉง ปิ๊นโฉง ปิ๊นเนิ่นนาบุญศรัทธา ได้มาสักการะปู๋จากราบไหว้ ปอออกศรัทธาก็ ปอหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ อย่าเจ็บอย่าจน ขอส่งกระแสอธิษฐานจิตแผ่เมตตา ตั้งความปรารถนาดีไปยังอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตง ก็เอาวิทยุปิ๊นกู่ปิ๊นกีมเน่อ เอาน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ฟังน้ำฟังธรรมไปใจ๋ๆ นะ ขอหื้อศรัทธาลูกเต้าเหล่าหลานเหลน ปิ๊นป้อก๊านายขาย หรือว่าจะไปตางใดก็ดีเนาะ เป๋นปิ๊นข้าราชก๋าน ขับรถขับลาออกบ้านออกจองไป ได้มีสติก่อนสตาร์ทนะ เฮาก็ระวังเปิ้น เปิ้นก็ระวังเฮา ต่างคนต่างระวังกั๋นไป ขอเดินตางแคล้วคลาดปลอดภัยเน่อ ทั้งขาไปและขากลับนะ แล้วต๋อนนี้ไปตุ๊ลุงจะเอิ้นเอ่ยไปตางสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเนาะ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา ตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเต็ป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ องค์ขลุงในเมืองก็ฟังกั๋นตั้งแต่เพลงมาแล้วเนาะ ตั้งแต่ตุ๊ลุงทอง แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญโชติธัมโม ตุ๊ปี้อมรเทพอุปสันโต ตุ๊ปี้โจ้นะ อันนี้ก็ฟังกั๋นตึงสามอำเภอ เสียงดังฟังชัดดีนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ คุณรุจิสมบัติเงาคำ เจ้าของสถานีนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง FM 98.75 โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมนิต ต้านพระอาจารย์ชวลิตชัยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัย ปี้น้องแม่แจ่มก็ฟังกั๋นนักกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ นั่นแล้วก็ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์ แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นะ ตึงหมดตึงเส้งนี่ก็เปิ้นเป๋นเจ้าของสถานี ฮับลิงก์สัญญาณนำรายการตอนเจ๊านี้สู่ต้านผู้ฟังเน่อ ศรัทธาญาติโยมตังหลาย เปิงดีจะขอบคุณเปิ้นหนักๆ หลายๆ ถ้าเปิ้นเกาะก้องเอาสัญญาณ ตุ๊ลุงก็บ่ได้ออก ตึกสี่เหลี่ยมเนี่ย ห้องเนี่ยนะ มันพ้นผิวปานไหนอะ ก๋านเปิ้นก้องสัญญาณไปก็ไปนะ เหมือนกับเอี้ยหลวง เฮามีก๊อกหลายก๊อกนะ ก๊อกน้ำนี่นะ เอาสายยางเข้าซุบเอาไปหดเด้าเก้าดอกต๋นนั้น เก้าดอกต๋นนั้นนะ ก๋านเปิ้นเปิดก๊อกเฮาน้ำไปโละลัวๆ นะ เหมือนสถานีเฮาเนี่ย ถ้าเปิ้นเปิดสถานีเฮาก็บ่ได้ยิน นะ น้ำก็บ่ไปเถิงเก้าดอก เนาะ อู้ง่ายๆ นะ วันนี้มาปบมาปะกั๋นก็ตรงกับวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันเสาร์ตี้ 17 เน่อ ศรัทธาญาติโยม วันพูกวันศีลเน่อ วันนี้เป๋นวันโกน วันห่อวันดา พูกก็ 8 ค่ำนะ ศรัทธาญาติโยมตังหลาย วันนี้ก็มีงานบุญหลายตี้ บ่ว่าจะเป๋นงานหลายตี้เนาะ ก็ศรัทธาญาติโยมก็งานมีไหนก็ไปกิ๋นไปตานตวยเปิ้น ธรรมสัญจรก็ไปฟังตวยเปิ้นนะ เปื้อเป๋นก๋านว่าร่วมมือร่วมไม้กั๋น เป๋นความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียว เกาะกุมลุ่มลา แสดงพลังจาวปุทธกั๋นเนาะ เอาละ ศรัทธา วันนี้วันเสาร์ย่าเนาะ เฮาจะยกวัดมาบ้าน มีกิจกรรมไหว้พระฮับศีล โยงขันแก้วตังสาม โยงข้าวบาตร โยงข้าวพระเจ้าอี้นา นะ จ๋ำลองจากวัดมาเน่อหลวงเน่อ อี่แม่เขาบ่ได้ไปวัดแต่หึงอ้อ เฮาก็เอาอันเนี้ยเน่อ มาเป๋นตี้ตั้ง สมมุติว่าเฮาไปวัดอี้นา ก็จะมีป้อจ๋ารย์เนี่ย จะนำกิ๋นนำตานไปเนาะ ศรัทธาตั้งอกตั้งใจ๋เน่อ อันดับแรกนี่ว่าพร้อมกั๋นไปเลย โยงขันแก้วตังสามเป๋นลำดับต่อไปเน่อ นะมามิ พุทธัง กุณะสาคะรันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อะจะโย โน ภันเต อะสะกัมมะ ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติรัตตะเนสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ อะกาละวัง วะ อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธะ ติรัตตะนัตตะยัง อะนุกัมปัง อุปาทายะ อะจะยัง อะจะยะโต ปะฏิคคัณหะตุ ขะมะตุ สัพพัง โทสัง อะยะติง สังวะริสสะมะนะ กุเณวัง กุลิกัสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน อ้าว จบไปอย่างนึ่งแล้ว ต่อไปสุมาเข้าภิกขาหารเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วรัตถะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะ ปะมะเตนะ วะ อะสัญจิจจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วรัตถะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจจะ ปะมะเตนะ วะ อะสัญจิจจะ ปะมะเตนะ วะ กายะกัมเมนะ วะ วจีกัมเมนะ วะ มโนกัมเมนะ วะ อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมบทนึ่งแล้ว โลงเอ้ย ต่อไปก็บูชาข้าวพระเจ้าเน่อ ปู่ลามเอิ้นไว้ละ ปู่ลามนั้นเอิ้นดังพอนะ ปู่ลามติ๊บนี่นะ ปู่ลามทองเขา อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน จบไปแถมอย่างนึ่งแล้ว ต่อไปก็โยงเข้าบาตรเน่อ โยงเข้าบาตรนี่เปิ้นจะเอาเจาะใส่เก๊าใส่โห ไขฝากระติกเข้ากล่องหื้อนี่ บ่ดูอายออกจุ่งจุ่งจุ่ง ไปไขมื้นเน่อมันจะยิน อ้าว ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาตังหลาย ลุก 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 ลุกไปไหนตุ๊ ก็เปิ้นจะใส่ข้าวบาตร เอา ต่อไปก็ลุกไปตั้งแถวเน่อ ปากั๋นไปตั้งแถวตี้หน้าโฮงครูบาปู๊นมาเน่อ เนี่ย ป้อจายเตวดา เตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลังนะ ใค่โยมก็เซาะหาเน่อ กะละมังถังเป้ เนี่ย วันนั้นแม่ใหม่ แม่ใหม่บ้านไฮปู๊นนะ แม่ใหม่บอกว่า เอาเป้มา เอาเป้มา ก็เฮาก็ว่ามันนะเป๋นเป้ แม่ใหม่ศรีวิชัยก็ได้ เหมือนกั๋น แม่ใหม่ตี้เปิ้น ปู๊นน่ะ ลุกปู๊นมานะ เอาเป้มา เอาเป้มาหื้อกำ เฮาก็ว่ามันหยังอันเป๋นเป้ เป้เนี่ย เป๋นว่ากะละมังถังเป้ ใค่โยมเน่อ เซาะหาเน่อ กะละมังถังเป้นะ ไปโนงุ่มกั๋นอยู่หั้นน่ะ กดเหล้ากดลายนั่นน่ะ ย่างหื้อพ่องเอะ สูเขา เอ้ย วางละอ่อนเขา แต่กะ มันได้ก็งุ่มเนี่ยนี่ แต่ไปกุ้มงุ่มลำไป เซาะหากะ มันได้ความบ่เฮ้ย ไปวางละอ่อนเขา อ้าว หลังจากตี้ว่าตั้งแถวกั๋นแล้ว เจาะใส่เก้าใส่โฮนะโลงเน่อ ข้าวของข้าพระเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ เอาแล้ว เอาละเน่อ บัดนี้ตุ๊ปอทา ตุ๊ลุงทาเดินแล้วเน่อ ใค่โยม ใค่โยม ประกบเลย ประกบเลย คนหลาย วันนี้ปี๋หลายน้องนักเน่อ ศรัทธาจะไปลืมเน่อ กาดจะไปตกนะ ใส่แมสหื้อลง จะไปอู้กั๋น จะไปหายใจ๋ต่องกั๋น อยู่ระยะห่างเน่อ โอ้ เขาลุ้นบัตร เขาลุ้นบัตร บ่ค้ำเขาเมื่อไหร่น่ะ บ่ค้ำเขา เฮ้ย ก็ยังมากุ้มอยู่หั้นอยู่หอ มากดเหล้ากดลายหั้นนี่ เนี่ย มันมีกลอนมาว่ะ ไอ้ค้ำนะ ค้ำใค่โยม ไม่เมาเหล้า แต่เรายังเมาเน็ต นี่ เมาเมสเซจ เฟซบุ๊กทุกสมัย เมายูทูบ เช้าสายก็หายไป แต่เมาไลฟ์นี้ประจำทุกค่ำคืน เอ๊ะ มันค่ำนี่ก็เน็ตเหมือนกั๋นนั่นแหละ เขียนไปเลยอะ โอ้ เขาลุ้นบัตร เขาลุ้นบัตร สุโขโหมะ ไปใจ๋จ่ายเน่อโลงเน่อ สุโขโหมะ ไปใจ๋จ่าย หลังจากตี้ศรัทธาเฮาได้ใส่บาตรกั๋นไปเป๋นตี้เรียบร้อย ต๋อนนี้ครูบาอาจ๋ารย์พระสงฆ์องค์เณร เข้ามานั่งอยู่ตังอาสน์สงฆ์ไปเป๋นตี้เรียบร้อย แตนสังเนาะ อ้าว ศรัทธาก็เข้ามาเน่อ นั่งตี้ใผตี้มัน จะไปปัดตี้นะ มันปัดกระติก มันปัดน้ำหยาดกั๋นน่ะ แล้วก็มาปัดสลุงกั๋นน่ะนะ อ้าว นั่งเป๋นตี้เป๋นตางเน่อ จะไปอู้กั๋นเน่อ จะไปอู้กั๋น เดี๋ยวเฮาจะเริ่มละนะ จะเริ่มไหว้พระฮับศีลกั๋นเป๋นลำดับต่อไป เอา เจิญ เจิญ ป้อครูโอน ป้อครูน้อยหน่อยอะ เอาละเนาะ ต๋อนนี้ก็ได้เวลาตี้เฮาจะได้ประกอบพิธี ลำดับแรกนี้ก็ขอเจิญ เสียงมันใหญ่ มันป้อครูนะ ลำดับแรกนี้ก็ขอเจิญตังป้อหลวงบ้านเฮาเนาะ ได้มาเป๋นประธานจุดเตียนธูปปู๋จาพระรัตนตรัย ปู๋ล่าม ปู๋ล่าม ตั้งอันจุดเตียนชนวนตั้งมั่นไว้ก่อน เอาละเน่อ ศรัทธาญาติโยมไหว้เน่อ อยู่ในอาก๋านอันสงบ โปรดระงับฮับปากเงียบนะครับ พระคุณ เอา ปู่ล่าม ปู่ล่าม บ้านเฮาอะ ผู้จ้วย ผู้จ้วย เกณฑ์ เกณฑ์ขันศีล กำเตียน เตียนตุ๊ลุงทา เกณฑ์เลยนะ เอาละเนาะ ต๋อนนี้จิธูปจิเตียนกั๋นไปเป๋นตี้เรียบร้อย เฮาจะได้ไหว้พระ แล้วเฮาจะได้ฮับศีลเน่อ เอา ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ต๊องมันแตนเหมือนขา เปิ้นจะไปใส่ลำไยกั๋นอยู่ เปิ้นจะไปมัดหอมกั๋นอยู่ เนาะ แม่ชีก็ ต๋อนนี้ไปนะลุงเน่อ ตั้งอกตั้งใจ๋เน่อ สมมุติว่าเฮาไปวัดนี่นำเดี๋ยวนี้นะ เปิ้นจะอาราธนาศีลแล้วเน่อ ว่าพร้อมกั๋นไปเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 ฮับศีลไปเป๋นตี้เรียบร้อย ลุงเอ๋ย เก็บไว้ดีๆ ไปเสียมันหายเน่อ นะ กำมันหายก็บ่เป๋นหยัง 7 วันตุ๊ลุงก็มาปันแถมเนาะ มันจะได้ซื้อได้ขาย แต่ก็ฮักษาไว้ ฮักษาศีลนี่มันจะว่าหื้อมันหายนะ ก็หมายความว่าเฮาบ่หลงเกิน ศีลห้านี่เป๋นอาภรณ์อันเหมาะอันงามอันหอม ว่าเปิ้นว่านะ คนเฮาถือศีลห้าเหมือนกั๋นหมดทั่วประเทศไทย เปิ้นว่ามีขอกหลงละนะ มีตำรวจทหารจะอยู่กั๋นอยู่เย็นเป๋นสุข เบียดเบียนใผไหนอะเน่อ ศรัทธาเน่อ ก็ศรัทธาตี้เปิ้นบ่ได้ไปวัดไปวาก็ฮับศีลไปเป๋นตี้เรียบร้อยเนาะ เหมือนกับเฮาไปวัดนั่นน่ะ ลุงเอ๋ยเนาะ ก่อนนี้ก็แต๊ๆ ปะโต้อยู่ในวิหาร ปะโต้เปิ้นอาราธนาศีลกั๋นดังก้องลง ลง ลงอะ นะ ต่อไปเยียะหยังแหมตุ๊ ก็ต่อไปนี่ก็ตุ๊ลุงก็จะได้สวดนะ สวดอันพญานกยูงทอง อุเตอะเปเน่อ เพราะว่าคาถาบทนี้นี่แคล้วคลาดปลอดภัย ตุ๊ลุงก็ขออำนวยอวยใจ๋เอาบทสวดนี่นะ เผยแผ่ไปหื้อศรัทธาญาติโยมตังหลายทุกท่านเนาะ ไปตี้ไหนก็ต๋าม ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปตางรถตางเฮือตางบกตางหนอากาศ ก็ขอหื้อแคล้วคลาดปลอดภัยเน่อ อ้าว ตุ๊ลุงจะว่าก่อน ตุ๊ลุงว่าคนเดียวก็ได้ ลุงมันว่าก็ได้ มันโวยหน่อยนะ กั๋นจ้าจะปุ๊ดนะบอกนะ อ้าว อุเตตะยัญจักขุมา เอกราชา หริสวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตะวิหาเร มุติวาสัง เย พราหมณา เวทะกุสัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกราชา หริสวัณโณ ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสวัณณัง ปะทะวิปะภาสัง ตะยะสะกุตตะวิหาเร มุรัตติง เย พราหมณา เวทะกุสัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว อันนี้เป๋นสวดบทนะ โมหปริตรพญานกยูงทองนะโลงเน่อ นายพรานตั้งบงตั้งแห้วไว้ แคล้วคลาดปลอดภัย พญานกยูงทองเปิ้นจะสวดบทเนี่ยนะ ขอหื้อลูกหลานต้านเต้าไปก๊าไปขายไปเหนือไปใต้ ขอหื้อแคล้วคลาดปลอดภัย ก้าแม่นไขหมานหิมาก้าขึ้น เงินไหลนอง ทองไหลมา มั่งมีศรีสุขเน่อ เฮง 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 ต๋อนนี้ไปหยังแถมตุ๊ ก็จะได้ไหว้กุณโลมอะกะนะ ไหว้กุณโลมนะโลงเน่อ กุณมีตะอือ มันมีกุณหมด ข้าวมีกุณ น้ำมีกุณ แดดมีกุณนะ แม้แต่ว่าสรีระร่างเฮาถมไปฝ่าเท้า แข็บนี่ยังมีกุณนะโลงนะ เปิ้นตานญาณกั๋นนะ เนี่ยเปิ้นตานญาณนะ มีอานิสงส์อันยิ่งใหญ่เน่อ ฝ่าเท้านี่นะ กั๋นได้ซุบแข็บนี่นะ บ่ได้ซุบรองเท้านะ ลองเตียวไปละ ตี้ลูกรังกั๋นนะ แยงแยะเน่อ น้ำจะปะก้า มันเจ็บตี๋น โกโต้กั๋นได้ใส่แล้วเนี่ย มันตึงสบายละเนาะ บางทีนี่ก็มันก็ขบเหมือนกั๋นนะ แข็บเนี่ยมันขบตี๋นสุมาเด้อ เปิ้นก็คนเฒ่าก็ว่า อันกั๋นซื้อมาใหม่ๆ ได้ตุ๊ ละเมิง ไอ้เนาะ เมื่อก่อนคุณพญาพยองเปิ้นว่าเนาะ เมิง กั๋นมึงซื้อมาใหม่นะ มึงก็อย่าไปใส่เตื้อ ขบมันก่อน ก่อนตี้มันจะขบมึง เอาว่าซื้อมาใหม่ แก็บคาควายนี่เนาะ เปิ้นเอายางรถยนต์นี่ก็แป๋งอะ ปวดหัวน้ำเลอะแล้วมันรอมาแล้ว มันตึงปักมันเข้านะ ขบมาไว้ก่อนนี่ ก่อนมันจะขบเฮา เอาละเนาะ เอ้ย เสียงเจ้านี่บ่ค่อยเน็ดเลย จะไหว้กุณโลมกั๋นเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ข้าขอไหว้สายังคุณพระปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 คุณกรรมฐานแปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่นางธรณี 21 คุณพระแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมีอยู่ 27 คุณพระอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า กุณ อัสสะสะวิ อัปปะสาสะนิสาวา อัสสะกุณวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนายังพระคุณเจ้าตังหลายเหล่านี้ จุ่งมาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าตังหลายได้เสี้ยงจีวิตในสังขาร ในปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าต้องขออาราธนายังคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพาน คือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว อันนี้ต๋ำฮาปุ้นเน่อ ของตุ๊ลุงสำริด สบหวาก ว่าแม่แจ่มปุ้นนั่นน่ะ อ้าว ต๋อนนี้ไปเยี่ยมตุ๊ ก็เฮาก็จะได้แผ่เมตต๋าเน่อลุงเน่อ แผ่เมตต๋าหื้อตั๋วเก่าไว้ก่อนนะ แผ่เมตต๋าหื้อตั๋วเก่าก่อน ก่อนจะแผ่ไปตี้สรรพสัตว์ตังหลาย เอา แผ่หื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อันนี้เปิ้นว่าอันแผ่เมตต๋าให้กับตั๋วเก่า ต่อไปแผ่สรรพสัตว์ตังหลายนะลุงเน่อ สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายและสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด แน่ จบ เนี่ย ศรัทธา แล้วก็บนเอาไทยครับเนาะ อะไรทำไมให้หน่อยนึ่งนะ ข้าพเจ้าขอตั้งจิตอุทิศผล บุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 หั้น จบไปแถมอย่าง มีตึงไทย มีตึงเมือง มีตึงยอง ขมุ มีตึง ต่อไปก็หยาดน้ำนี่หลวงนะ หยาดน้ำแบบอี้ตังเน่อ เอาแบบเจียงใหม่นะหลวงนะ ว่าจาง แผ่เมตต๋าด้วยกั๋นเน่อ เนี่ย ปู่จ๋ารย์มันเสียงแข็งหน่อยเนี่ย อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจิรายุปัจจยา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สามิชันตุ โว เอา จบไปละ อันนี้เป๋นกำปู๋จานตึงหมดอะ ตึงหลายอะนะ อันนี้แบบฉบับเจียงใหม่นะ ต่อไปก็วันตาครูบาอาจ๋ารย์เน่อ วันตาหมดอะนะ อันนี้วันตาพระเจ้าก่อน วันตาหลวง วันตามิ พุทธัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ กุรุอุปัชฌายาจาริเย สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ อะระเม ภัททาสีมายัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพะสะ สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ ตุโย มหาโพธิง พุทธารูปัง สักการัง สัตตานาคาโลเก เตวะโลเก พรหมโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏิง จตุรสีติสหัสเส ธัมมขันเธ สัพเพ ตัง ปะทะ เจติยัง อะหัง วันตามิ สัพพะโส ต่อไปเฮาจะได้ไหว้สาครูบาเน่อ จะได้สุมาตุลุงทา ครูบาอาจ๋ารย์กู้ต๋นกู้องค์เน่อ วันตาน้อยพร้อมกั๋นเน่อ หมอบลงไปเน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตะปัง สาธุ สาธุ อนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอา กิจกรรมก็จบลงไปนะโลงเน่อ กิจกรรมเฉพาะวันเสาร์ก็มีกู้เสาร์นะ ยกวัดมาบ้าน ก็แล้วไปนะ โอ้ ใจ๊เวลาอยู่ 25 นาทีกั๋นเน่อ ศรัทธาเน่อ ตั้งแต่โยงขันแก้วตังสามมาเนาะ เป๋นกิจกรรม แต่บางวัดนี่เปิ้นก็จะหนักเลยนี่ อันนี้มันรวมเถิงบิณฑบาตตวยดู ก็เอ๊ะเนาะ ศรัทธาญาติโยมต๋ามสไตล์ ก็คือได้ว่า อี่ป้ออี่แม่เขาเตอก็เดินเหินไปไหนมาไหน บัดก่อนนี่ตึกก็โตย ไปนั่งนี่จุว่าเสาวิหารเหลือมาบๆ นะ เดี๋ยวนี้ไปก็ได้อยู่ ละอ่อนเขาบ่หื้อไป เดี๋ยวจะไปตกไปตาวนะ กั๋วมันได้เจ็บได้ไหม้ ก็เลยยกวัดมาบ้าน แล้วก็ว่าไปตวยกั๋นเนี่ยเนาะ เฮาก็สร้างจินตนาการว่า เออ เฮาไปวัดไปวา ผู้ก็ตึงไปวัดได้แล้วลูก ศรัทธา ผู้ก็เป๋นวันศีลนะ วันศีลวันนี้มาจับวันติ๊ด กูเตื้อมาวันเสาร์อะเนาะ ก็เหลือแถมกี่วันจะออกพรรษา ศรัทธาญาติโยมตังหลาย ลุกนี่ไปก็บ่เถิงเดือนแล้ว แถม 20 วันป๋ายน่ะเนาะ วันเวลามันโวยนะ แป๊บเดียวเนี่ยจะออกพรรษาแถมแล้ว ออกพรรษาซ้ำมีก๋านงานหนักเด้อ งานบุญกฐิน ตักบาตรเทโวบุญกฐิน งานตั้งธรรมโลง งานประเวณีตี้หั้นตี้นี่ เข้าปริวาสกา แล้วก็เข้าสู่ก๋านตานข้าวใหม่กั๋นเนาะ ก็อย่างนั้นศรัทธาญาติโยมเนาะ เปื้อเป๋นก๋านส่งเสริมก๋านทำบุญนะ บุญเป๋นสิ่งตี้เฮาจะได้ทำกั๋นไป ก็กิ๋นไปตานไปศรัทธานะ บ่ใจ้ว่าทำบุญได้โดยสตางค์ตลอดไป ก็เฮาก็ไปใส่บาตรใส่หยาดปกกั๋นไปอะกะเนาะ ส่งเสริมกั๋นไปนะ ไปละก๋านทำบุญ ไปละวัดละวา ออกวาศาลาพระเจ้านะ ก็เข้าวัดเข้าวาอยู่เหมือนเดิม วันนี้เฮาก็จะได้ฟังเตสน์ฟังธรรมเน่อ ศรัทธา ตุ๊ลุงจะว่าธรรมกั๋นเน่อ มรดกธรรมวันนี้ก็มีศรัทธาเจ้าภาพกั๋นเตสน์ แม่จันทิพย์ แสงทอง แม่จันทิพย์นี่ เปิ้นเป๋นจ่างซอนะ เปิ้นเป๋นแม่ก๊านางก๊าตวย ตุ๊ลุงก็เกยไป เปิ้นทำบุญยกครู ก็เกยไปบ้านเปิ้นปู้นนะ เปิ้นอยู่ปู้น อยู่ตำบลตาวังตาลสารภี บ้านป่าก๋วยเนาะ บ้านป่าก๋วยตางบกครกนั้นวะนะ เลยวัดตาแม่อิไปหน่อยนะ อยู่ย่านนั้นน่ะ แม่จันทิพย์ แสงทอง ก็จะทำบุญ 100 วัน ลูกของเปิ้นนายสุรพงษ์ จันทร์ขาวนะ อี่แม่นี่ซื้อธรรมวันนี้แล้วนะ มันไปหากั๋นบ่ได้ ตุ๊มีก็ว่ามีอะ ธรรมกำนั่นน่ะนะ ธรรมกำก็จะเตสน์หื้อแม่ฟัง จะเตสน์หื้อเป๋นอัน เป๋นเจ้าภาพ แล้วก็มีป้อไพบูลย์ แม่จรูน ปกปิงเมือง อยู่ป่าห้าปู้น หลังมอปู้นเนาะ เปิ้นก็ทำบุญสามวัดนะ ทำบุญสามวัด ก็วัดพระธาตุดอยน้อยนี้ มาวัดนึ่งแล้ว วัดมอนฤๅษี วัดมอนฤๅษีก็ตักบาตร 200 วัดก็โอนไปละนะ วัดปากตางเจริญ จัดตานพัดลุม จัดตานพัดลุมก็โอนไปละ นี่นะ สามวัดนะ เบิดก็เกมน้ำหยาดเน่อ แม่จรูนเน่อ จะได้เตสน์น้ำเตสน์ธรรมกั๋นเป๋นลำดับต่อไป พร้อมกับศรัทธาญาติโยมตังหลายเนาะ ใผจะกิ๋นจะตานก็ระลึกนึกกึ๊ดใจ๋เอานะ เดือน 12 ยำเสี้ยงเตอ อ่ะ กึ๊ดอกกึ๊ดใจ๋ไปก็หลับต๋าน้อยๆ ผาถนาขอนาบุญกุศลตี้ได้ฟังเตสน์กับตุ๊ลุงวันนี้นะ ยกยอดไปหายังเหล่าญาติกา วงศา ปู่ย่าตาโถดก็หำไปเนาะ ต๋อนตี้เปิ้นปันป้อนนั่นนะ อ้าว ป้อจ๋ารย์มีไหนมาราธนากรรมนะ อาจ๋ารย์นั้นอ้าย แพะโป่ง นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลูกเน่อ ทำกรรมนะ ผลของกรรม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยาทิสัง วะปะเต ปิจังติ อิมัง ธัมมะเตสะนัง สัตถา เจตะวันเน วิหะรันโต มหาโมคคัลลาโน อะระภะคะเทสี สัตถา สัพพัญญู พระพุทธเจ้า ตนเป๋นปิ่นเกล้าติโลกาจารย์ ผู้สำราญยังอยู่กับตังหมู่อรหันตา กะนานายิบหมื่นอยู่ลาลื่นลายลามในอารามใหญ่กว้างตี้จิ่มก๋างเมืองสาวัตถี ภิกขุมีมวลหมู่แวดล้อมอยู่เป๋นปริวารนะ ก็นมัสก๋านก้มเกล้าถามพระพุทธเจ้ายอดศรัทธาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ผู้ข้านี้เล่าสงสัยต่างมีใจ๋บ่แล้วว่าพระต๋นแก้วโมคคัลลานฤทธิหาญอาจกล้า เหาะขึ้นบนเมืองฟ้าสู่ยังตี้อยู่คงสวรรค์ยังผายผันไหวว่องเข้าสู่ห้องอเวจี เปลวไฟมีร้อนไหม้ก็ดับได้ บัดเดียวยักษ์ดวงเขียวหยาบจ๊าก็บ่อาจตอบตาราวี ย้อนฤทธิมีหลายแล ใผบ่แป๊เป๋นหมายสั่งวำไว้ความนา ย้อนโจ๋รฆ่าเมื่อมอน นั้นจา ภะคะวา อันว่าพระพุทธเจ้า กันว่าภิกขุมาก้มเกล้าจ๋าถาม ก็ไขคะอูบแก้วแดงงามโอกาส ไขโอวาทเตสนาว่า อะตีเต กาเล ภิกขะเว กัมมัง กัมมะวิปากัง โมคคัลลาโน นามะ ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาดละเสี้ยงขาดตัณหาในอดีตาล่วงก๋านไปแล้ว พระต๋นแก้วโมคคัลลากรรมมาแต่ไทย กรรมปะมาแต่ไทย เกิดอยู่โลกไตรสงสาร มีนามขานบอกเล่าว่าเจ้าหน่อเนามานพกุมาร ตกอาจตุ๊กข์อับผานหลายแล เลี้ยงป้อแม่สองขา อันมีต๋าหากบอด บ่แจ้งลอดหันสาย เมินนานไปปายหน้า อันเจ้าหน่อรามานพกุมาร ก็ได้นางนงคราญอ่อนน้อย มาเป๋นภริยาห้อยเตียมตั๋ว จ้วยปัดปั๋วผ่อเฝ้ายังป้อแม่เจ้าสายใจ๋ คือว่าลุกมาสุมไฟนึ่งข้าว หาบน้ำเหล้าหาลัว จ้วยซักครัวเสื้อผ้าเสื้อ อยู่ใฝ่เอื้อแป๋งปันตุ๊กจ่องวันหลายแล บ่เว้นแว่วันใด เมินนานไปปายหน้านางบาปกาสะปาย ก็มีใจ๋ถ่อยไหลปาลา อยู่กับสองขาต๋าบอด ก็มาตุ๊กข์เสี้ยงขอดเหลือใจ๋ อดนะอยู่ไปยินยาก จักหนีจากไกลหน ก็กั๋วผัวต๋นกิ๋นกู้ บ่จื้นสู้ยินดี นางก็มาอุบายกึ๊ดมีกึ๊ดสอด ว่าใค่หื้อเฒ่าต๋าบอดวำวาย ว่าควรผันผายอย่าจะไปป่อยป่าดงเลีย หื้อเสือหมีขบมาหยาบ มากั้นก้าไปกิ๋น ตุ๊กข์อันตุ๊กข์ขินลำบากก็คายจากตั๋วกู เปิ้นน่ะปูนน่ะอินดูตั๋วเก่าอันไม่เอา ตุ๊กขีโบราณมีว่าไว้ว่าลูกสะใภ้กับแม่ผัว ดังดุลหลัวกับมีดพร้า ตังเป๋นศัตรูกล้าบาปกล้าปา มีเปิ้งกับหมีเป๋นกู้ปังปอน อยู่จอมงูหนอน อยู่จูนกไซ ขี้ข้างไก่ จอมไฟแดดกับไขผ่าแผ่ ไหวจิ้นอยู่ใก้ตั๋วนอน โบราณสอนแต่ก่อนเจ้นปู่หม่อนไข่ปันว่าเป๋นศัตรูกั๋นนะ กล่าวจีแม่นว่าตั๋วกูนี้แต๊ดีหลี ตุ๊กข์อันมีสองเท่า หื้อเฮาเฝ้าปัดปั๋วกั๋นว่าเป๋นป้อแม่ตั๋วแห่งข้า ก็บ่ว่าสันใด อันนี้ใผเป๋นใผบ่ฮู้บ่สู้ คนเขาหากฮู้กู้ยิ่งใจ๋ นางผีพายใจ๋ถอยก็มาแซงกล่าวถ้อยไขปาน เซิ่งผัวมันหนุ่มเนา หื้อฮู้เก๊าความในว่าเฮาคนเฮาเข็ญใจ๋หลายหลาก ตุ๊กข์บ่พรากหายหมายหาย ดังข้าหมายกึ๊ดกาแก่ ว่าย้อนป้อแม่สองขา อันมีต๋าหากบอดมายั้งจอดลุ่มลา หื้อเหล่านี้นาปัดปวดตุ๊กข์จึงหนัวซ้ำซ้อนยิ่งกว่าแต่ก่อนมีมา ข้าพิจารณาสันถีข้ากั๋นเจ้าปี้หันดี กวนความตุ๊กข์ขีก็จักหลายหลาก ก็จักคายจากหายหน เฮาสองคนนี้เฮาทุกค่ำเจ๊าจักเจยบาน มานบกูมาน้อยนาฏ ฟังโอกาสไขปัน อันนางเมียมันสนส่อ ก็กล่าวว่าต่อกำไปว่าจักเยียะสันใดนั้นไส้ หื้อเฮาได้ตี้ข้านางภริยาใจ๋ถอยก็ตอบถ้อยไขปาน ว่าควรเอาเท่าต๋าบ่หันตังกู้เข้าไปสู่ในป่าไม้ แล้วก็ป่อยไว้ดงลี หื้อเสือหมีกาหยาบ มากั้นก้าไปกิ๋นหนอน นารินน้อยนาฏฟังโอกาสไขจา อันภริยากล่าวจี บ่กึ๊ดถี่ยาวไก๋ ก็หันใส่ใจ๋หลิ่ง ฮู้เจื้อกำอู้เมียมัน ลอดต๋าวันรุ่งเจ๊าก็บอกเล่ามุสา เซิ่งยังสองขาป้อแม่ หื้อฮู้แก่ความใน ว่าลูกจักไปปายนาหาปู่ป้าอาวอาผัว เป๋นวงศาปี้น้อง อันอยู่แห่งห้องแดนไก๋ ย้อนบ่ได้ไปเมินนัก แก่ขอป้อแม่อย่าจ๊า จักงารีบจักกว่าเร็วไว สองเข็ญใจ๋ผู้เฒ่าบ่ฮู้ไป ฮู้เก๊าขียา ก็รีบไก๋กาไววอง เข้าสู่ห้องลอกเกวียนงัวตังกู้ เข็ญบ่จ๊าก็ลูดเข้าปาบดอยผา ก็มุสาป้อแม่จ๋า กล่าวแก้ไขปันว่า คนลือกั๋นซาซาว่าในด่านดาวไพศาล ยังมีโจ๋รหยาบจ๊า ถือดาบหอกกล้าตู่กับตั๋ว ปูนดีกั๋วใจ๊จา คนเตียวป่ายิ่งจาย กั๋นว่าเตียวก๋ายมาไก๋ มันฆ่าไว้ได้แฝะแตงฟัน มันก็มาฆ่าไว้ฟันแตง เอาของแปงก้ามากแล้ว ก็หนีจากปันไป ไปปันขอจอมขวัญป้อแม่ อย่าได้กล่าวแก่กำใด อย่าขาดใจ๋ออกปาก อย่าจาใค่ออกปาก งัวจักลากไกลกลา ลูกนี้นาหิวหอด น้ำเสี้ยงขอดหมดซอย ตี้ริมดอยนั้นใส มีน้ำใหญ่วังใส ลูกจักไปเอาน้ำแล้วจักพล่ำมาคืนมา กั๋นมันจ๋าเสี้ยงขอด จายผู้ใบ้บอดมัวเมามัว ก็เอาเจื้อกงัวกู้ล้อมาใส่มือป้อบัดเดียว แล้วมันก็รีบเลี้ยวกลาพลากลงเกวียนจากไปปานนะ เปลี่ยนเสียงมันบ่จ๊าว่าเป๋นเสียงโจ๋รบาปกล้าอาธรรม แล้วไขกำกำราบข่มขั้นหนาบนานา เปียค้อนมาบุบเล้า ยังป้อแม่เจ้าในต๋นสองเฒ่า สองเฒ่าสองคน ป้อแม่กั๋วนักแก่เล่ร่อน กึ๊ดว่าเป๋นโจ๋รหยาบจ๊า จักมาค่ำฆ่าต๋นต๋าย ใจ๋นึ่งก็บ่หมายบ่แล้ว อาลัยลูกแก้วใจ๋เดียว จึงอาจาเหลียวกล่าวถอยว่า ดูราลูกน้อยเตียมใจ๋ จวนจันนาจวนใจ๋ใฝ่ ม้วนหมู่เข้ามาสู่เล้าลา เจ้าว่าบุญหนาอย่าจาหนีเข้าป่าไปเร็วไว อย่าอาลัยป้อแม่อันเฒ่าแก่ชรา จักมรณาบ่จา เจ้าหน่อลายังหนุ่มสีหน้าจุ่มหวั่นไหว รีบหนีไปเต๊อะเจ้า ส่วนว่าหน่อเนากุมารยินกำขานป้อแม่อันอาลัยแก่ยังต๋นว่า เฒ่าสองคนป้อแม่ฮักลูกแต๊เหลือหลาย ตั๋วจักต๋ายม้วยมอด บ่มีรอดตางใด ยังอาลัยลูกเต้า ร้องบอกเล่าสัญญายอมมรณาความนา แตนลูกหล้าสายใจ๋ กำจังไรเอาไม้ อันกูได้กระทำมา ย้อนตัณหาถอยร้าย ย้อนตัณหาถอยจ๊า อันเป๋นบาปกล้ามัวดำนา ย้อนฟังกำสนส่อแห่งนางน้อยหน่อภริยา บาปจักปาส่งยู้ลงไปสู่อเวจี เป๋นตุ๊กขีนักโสด อันอากาศตำบาปโหดปาลา กั๋นพิจารณาคือใดก็แสงมาใก้เร็วปัน มันก็เปลี่ยนเสียงมันดังเก่า แล้วก็จ๋าลมเล้าเอาใจ๋ ปาป้อแม่ไปบ่จา ลัดดันป่าคืนสู่ยังตี้อยู่เกหา แล้วก็บอกภริยาใบ้บอดหื้อฮู้รอดความในว่า ต๋อนนี้ไปเป๋นงาเก่า หื้ออยู่เฝ้าลุ่มหลายังสองขาป้อแม่อุปถากแก่ยาวไป กั๋นว่าใจ๋ยังเบื่อ กั๋นว่าใจ๋เหยืองเบื่อ ก็บ่ใฝ่เอื้อแป๋งปัน จักใค่ผันปิ๊กปอกปิ๊กไปอยู่บ้านเก่าหนหลัง ก็ต๋ามใจ๋หวังเต๊อะนางเจ้า แห่งเจ้าจุ่งไปต๋ามใจ๋แห่งเจ้า แต่นั้นไปไปนา เจ้าหน่อลากุมารกับนางนงครานสะใภ้ ก็อยู่ใก้ลุ่มหลา เลี้ยงยังสองขาป้อแม่รอดเฒ่าแก่รวยแรง เปียตี้แฝงมาบ่ขาด เถิงก๋านมรณาตวามวาย ส่วนว่าต๋นจายลูกเต้า กั๋นว่าเขามรณาบาปกรรมปาไหม้ ปาไหม้ ตี้ลุ่มไตไปตกอเวจี เสวยตุ๊กขีไหม้มาดหลายแสนจาติ เถิงนั้นกรรมตั๋วหานจ๋องหอยปางสุดซ้อยจาตินี้ กรรมมาก่อนกี้ไล่เลยไล่อยู่โลกไตสงสาร เป๋นมหาโมคคัลลานต๋นองอาจ ฤทธีขวาดเหลือคน เหาะขึ้นบนจั๊นฟ้า ไขว้โลกลาจุมปู ฤทธีดูเรืองลาภ จอมหาจอมนะหากดาบ มีพระบ่อาจฆ่าหื้อต๋าย กัณฑ์ปาปกรรมหลายถอยไล่ อันสร้างไว้ปางหลังมาตันยังจาตินี้ บ่อาจหลบหลีกลี้หนี โจรกาลีใจ๋กล้าหยาบจ๊า ก็มาค้ำฆ่าวำวาย คนจังอาคนหญิงจายโลกใต้ จักหนีเวรกรรมได้หรือมี ดังกรรม ตังกรรมดีและร้าย ย่อมตอบสายตั๋วเฮา แม่นหนักเบาน้อย แม่นหนักเบาใหญ่น้อย ก็บ่ฮู้ถอยหนีหาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม กั๋นกระตำบำกรรมหยาบบาปตังหลาย ก็อันกล้าหยาบนานา บาปจักปาส่งยู้ หื้อเข้าไปสู่อบายเสวยตุ๊กข์หลายอาวไหม้ ปาหื้อได้เครื่องขี่ กั๋นกระตำดีสะก่อสร้าง บ่ละห่างกองธรรม บุญย่อมนำหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า สุขแหล่งละเมืองสวรรค์ หรือผายผ่านไปรอดจั๊นฟ้ารอดเนรปาน อันว่ามหาโมคคัลลานะจาติก่อน เตียวอยู่บ่อนเมืองคน ฟังเมียต๋นสนส่อ ได้ด่าป้อตี๋แม่ บาปหนักงาแก่ บาปหลายแหล่นำนา จุมเหล่าลา ผู้เป๋นลูกควรนากึ๊ดถูกต๋ามกอง ว่าข้าตังสองป้อแม่อันเลี้ยงแก่เฮามา ควรนาเหล่าละมวลหมู่ กึ๊ดขวาดฮู้เถิงคุณนะ ก็เกื้อหนุนป้อแม่ กึ๊ดนารอดแผ่ไปหา เมื่อเหล่าละอย่างน้อย พงอ่อนอ้อยกิ๋นนมแม่ ผาลมเลี้ยงยากตุ๊กข์ลำบากเครื่องขี ก็บ่ได้หลับดี ผ่อเฝ้ากั๋วลูกเต้าเจ็บเป๋น ยามหนาวเย็นและร้อน ก็แม่ก็บ่ห่อนวางใจ๋ กั๋วโพยภัยมาถูก หื้อต๋นลูกเครื่องกา เลี้ยงปุตตาน้อยใหญ่ หื้อลูกได้ร่ำเรียนศึกษา เปียรจู้ผู้ หื้อความฮู้แก่ลูก ผิดและถูกสอนปาน ควรปากั๋นกึ๊ดใคว่ ว่าเฮาเกิดมาได้เป๋นคน ย้อนป้อแม่ของต๋นนั้นเล่า เหตุนั้นนา ผู้เป๋นลูกเต้าหญิงจาย ควรขงขวายแตนตอบ หื้อป้อแม่ชอบกองดี คุณป้อแม่มีมากกว้าง บ่อาจอ้างกั๋นนานา บ่มีสังมาเปียบได้ ควรน้อมไหว้จูหนุน ตอบแตนคุณใฝ่เอื้อ หาผ้าเสื้อมาห่มก๋ายา ตังปัจจัยมาเผื่อแผ่ หื้อป้อแม่สุขบานหวานใจ๋ อุปถากไปอยู่ไก๋ หื้อต้านได้เจยบาน แถมประก๋านนึ่ง เฮาควรว่าป้อแม่เจ้าตังสองขา จวนเข้าวัดเข้าวาใส่บาตร กระตำบุญหื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด รักษาแขวดกับตั๋วกับต๋น หื้อเป๋นมงคลผาเสริฐ ปาหื้อเกิดเจยบานนะ แถมประก๋านนึ่งใส่ป้อกั๋นป้อแม่สองไท้ตังสอง เปียะตี้ป๋องถูกต้องมาในแห่งห้องอินทรีย์ เมื่อยไข้มีเจ็บปวด ก็จ้วยนวดก๋ายา หาหมอมายาจา หื้อเปียะตี้กาปานหาย กั๋นว่ากรรมหลายมารอดได้ ม้วยมอดมรณา กวนเล่าลาผู้เป๋นลูก กึ๊ดนาทวนถูกต๋ามกองตาลี ป๋องเลิกซากต๋ามเก๊าลากประเวณี หื้อตานมีข้าวน้ำนาฟังธรรมพร่ำตวยไป หยาดน้ำใสตกตอด อุทิศบุญรอดไปหาตังสองขา เป๋นกตัญญูต๋าผาเสริฐ ปาหื้อเกิดสวัสดี ได้สุขีจาตินี้ ก๋านต๋ายจากนี้นาเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ หรือได้ไพผันไปรอดจั๊นฟ้ายอดเนรปาน บ่อย่าจะแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจ๋า ห้องเหตุผลแห่งกรรม ธรรมกรรมก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบไปลงเฮ้ย เฮ้า เสียงบ่ใค่ดีเมื่อเจ๊านี่นะ เสียงแหบเฮ้ย เตศน์ธรรมก็เสียงหลง บ่าติดๆ นี่หลงหลับไปแล้วกา หลับไปกับธรรมเสียงหลงเนี่ยกา ธรรมกรรมของมหาโมคคัลลานะ อัครสาวกของพระพุทธเจ้าเปิ้นยังมีกรรมสะดาหลายภพหลายจาติเน่อ ตี้เปิ้นได้กระตำ ฟังกำเมมาสนมาส่อโผ มาส่อโผเนาะ แม่สูป้อสูตึงบ่ดีอย่างอั้นอย่างอี้นะ เอาไปป่อยแพะป่อยป๋าในเถินปู้นไป หื้อเสือกาบกว้าไปกิ๋น ดู ก็ยังมาฟังกำเมอยู่อะ ดู เนี่ย เมาตุ๊กลืมต๋าย เมาตุ๊กลืมต๋าย เมากายลืมแก่ เมาโผเมาเมลืมป้อลืมแม่ แล้วก็ยังกึ๊ดใจ๊ได้อยู่นะ เอาปิ๊กเอาปอกขึ้นมา กึ๊ดว่า เออ โอ้ ขนาดเฮากะแต่งปิ๊นโจ๋ร ป้อแม่ยังว่า หนีไป ลูกหนีไป ลูกหนุ่ม ยังหนุ่มอยู่ อี่ป้อแม่เขาเฒ่าแล้ว ต๋ายยังบ้านเนี่ย เปิ้นยังปิ๊นห่วงลูกอยู่นะ ลูกแต๊ๆ จะมาบุบป้อบุบแม่ เออ เนี่ย ศรัทธาญาติโยม ผลสุดท้ายก็เอาลูก เอาแม่มาเฮิน สูถ้าสูบ่ชอบมา มันเหยิงก้า ค้านเลี้ยงคนเฒ่าก็ไปเต๊อะเน่อ มาตางใดก็ไปตางนั้นเนี่ย แล้วก็ตกลงก็อยู่ตวยกั๋นไป เลี้ยงคนเฒ่าไปนะ มันก็จะผิดแผกแตกต่างกั๋นไปหน่อยนะ ศรัทธาญาติโยมตังหลาย บางฉบับบางนัยยะก็มีก๋านว่า เออ บุบป้อบุบแม่จุนต๋ายก็มีนะ อันนี้คือบุบต๋าย เอาปิ๊กไปบ้านนะ อันนี้ก็ทำกรรมเน่อ ของคุณแม่จันทิพย์ แสงทองนะ แม่จันทิพย์นี่เปิ้นตาน 100 วัน ลูกเปิ้นคือนายสุรพงษ์ จันทร์ขาว ก็ตานทำกรรมเน่อตุ๊เน่อ ตุ๊ลุงก็เตศน์ไปแล้วเน่อ แล้วก็คุณพ่อไพบูลย์ คุณแม่จรูน ปกปิงเมือง กับลูกหลานนี่ก็ตานทำตวยเนาะ ขอบคุณเน่อ ขอบคุณตวย เอาปอน แม่เพ็ญตวยเน่อ แม่เพ็ญเอาปอนตวยกั๋นเน่อ ตึงโลงตึงหลายเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ศรัทธาญาติโยม ปิณธรรมเนาะ ปิณธรรมมาติดเตสนาไป มรดกธรรมไปนะ ต่อไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญก่อนเน่อลูกเน่อ ก็วันตี้ 30 ตุลาเน่อ 30 ตุลานี่ก็งานมหาบุญกฐิน 200 วัด ตี้วัดมอนฤๅษีเน่อ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวีเจ้าอาวาส แล้วก็โดยการนำของมหารัตนอุบาสกนะ ท่านนายก อบจ. คุณพิชัย เลิศพงษ์อดิศร พร้อมกั๋นนี้ก็ได้รับความเมตตาอันยิ่งใหญ่ในเจ้าพระคุณสมเด็จพระมหาธีราจารย์นะฮะ วัดเชตุพนวิมลมังคลาราม เปิ้นจะได้เมตตามาเป๋นประธานเน่อ ในวันตี้ 30 ตุลานี่เปิ้นก็จะมีก๋านแจกตานบุญกฐินวัดตึง 200 วัด ศรัทธา วัดละห้าตุ๊น ห้าตุ๊น กาตุ๊เจ้า 1,000 ตุ๊นเน่อ ศรัทธาเน่อ ก็มาใส่บาตร กิ้งเดียวก็เถิงวัด กิ้งเดียวก็เถิงวัดนะ เหรียญบาทเหรียญหยังก็แลกมานะ มาใส่บาตรกั๋นตั้งแต่วันตี้ 29 ไปเลยก็ได้นะ วัดก็ ศรัทธาญาติโยมใผจะมาเปิดโฮงตานก็ได้เน่อ เปิดโฮงตานแล้วก็ป้อก๊านายขายก็มาขายโก้ข้าว มาจองตี้วัดป่า วัดนั้น ม่อนฤๅษีปากตางสามัคคีนี่กว้างเน่อ ศรัทธาเน่อ ป้อก๊านายขายก็มาจองตี้กั๋นไว้เลยนะ มาจองตี้กั๋นไว้เลย ก็เปิ้นเก็บคาถาสักอย่างอะเน่อ แล้วก็กฐินของวัดของเปิ้นนี่ก็ 29 ตุลาเน่อ วัดม่อนฤๅษีก็ อันนี้เป๋นกฐินเงินล้าน เปิ้นจะแป๋งเมรุเน่อ ประจ๋ำป่าจ๊ากั๋นต่อไปนะ เอางานต่อไป 23 ตุลาก็งานบุญกฐินตี้วัดผาเงือกพนาราม แม่เปิ้นสร้างโบสถ์ แล้วก็กุฏิสงฆ์โดยสายครูบานะ ครูบาหล้า พระอธิการธงชัย วรธัมโม วันตี้ 23 ตุลานะ แล้วก็วันตี้ 3 ตุลาเน่อ ศรัทธาญาติโยม เป๋นวันจันทร์แล้วก็วันศีลตวย ก็โครงการธรรมสัญจรบวรร่วมใจ๋ เปิ้นจะระดับอำเภอเน่อ เปิ้นจะมาจัดกั๋น สถานตี้ก็ตี้วัดพระธาตุดอยน้อย ก็ศรัทธาก็มาฟังเตสน์ฟังธรรมกั๋น เปิ้นจะมากั๋นนี่หมด พระคุณเจ้า ป้อจ๋ารย์ลำวัดก็จะมานี่หมด นายกวัดมาเพียงเน่อ ก็เวลาต๋อนบ่ายเนาะ จะมาส่งต๋อนเจ๊าเลยก็ได้ ใผจะมาเปิดโฮงตาน น้ำชากาแฟก็ได้เน่อ ตี้วัดพระธาตุดอยน้อยนะ วันตี้ 3 ตุลา ก็ได้รับความเมตตาอันยิ่งใหญ่ในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เปิ้นเป๋นเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย เปิ้นจะมาแสดงธรรมเน่อ จบธรรมแล้วเฮาก็จะมาลุ้นรางวัลกั๋น ตั้งแต่มีรถถีบ มีข้าวสารเป๋นกระสอบกระสอบเน่อโยมเน่อ ของใจ๊ไฟฟ้านักหนาปาป๋านเยอะแยะมากมายนะ ก็ปากั๋นมา 3 ตุลาเน่อ ปากั๋นตี้วัดพระธาตุดอยน้อย ปี้น้องตังหลายปิ้งก็มานะ แล้วก็ศรัทธาญาติโยม วันนั้นก็แม่บุญพิน อ่ำโคตรเนาะ โรงพยาบาลล้านนากล่าวแล้วก็หาได้ เปิ้นร่วมทำบุญมาฟังเตสน์ฟังธรรม เจ๊าเปิ้นก็โทรมา เปิ้นว่าจะได้เข้าพระเจ้า เฝ้าพระเจ้า สวดมนต์ตวยตุ๊ลุงเน่อ นี่นะ แล้วก็ 1 ตุลาเน่อ ก็งานบุญกฐิน งานบุญสลากภัตตาหารตี้วัดมงคลเวฬุวันบ้านปางกอตัน เปิ้นจะมีกิ๋นสลากหักใบ้ตี้ 1 ตุลาเน่อ พระอธิการเกษม สัทธาธิโกนะ ฝากประกาศมานะ 18 กันยา เจิญโฮมทำบุญฟังเตสน์ธรรมสัญจรนะ บ่ายโมงเน่อ ตี้สำนักสงฆ์ฮอมบุญป่าไม้แดง ดอยสะเก็ด หลวงพ่อมานิตฝากประกาศมา วันตี้ 18 กันยา และหลายตี้โดย วัดสันกาวานโดยเน่อ 18 กันยา คณะสงฆ์ตำบลแม่กาสันป่าตอง แล้วก็วัดโบสถ์น้ำดิบโดยนะ ตำบลน้ำดิบ อำเภอป่าซาง ของพระครูปลัดทนง ชยาพลโน ก็ 18 เหมือนกั๋น ท่านพระครูปิยะ ท่านพระครูใบฎีกา สมศักดิ์ ปิยะวันโน จะได้มาเตสน์ธรรมเนาะ สันกาวานนี่ท่านพระครูอภิวัฒนวิกรมเนาะ ขอ แล้วก็ศรัทธาญาติโยมตังหลาย งานต่อไป ก็ในวันตี้ 12 ตุลาก็มีงานบุญกฐินตี้วัดเหล่ามณฑา เหล่ามณฑานี่ก็เปิ้นจะตอดกฐินโดยวางศิลาฤกษ์ งานบุญใหญ่เนาะ ศรัทธาวัดเหล่ามณฑานี่นะ 12 ตุลาก็ไปปะกั๋นเนาะ 13 ตุลาก็ตี้บุญกฐินตี้วัดนี่นะ วัดสันตอทุ่งเศรษฐี เปิ้นก็จะตานศาลาโดย แล้วก็จะตานเสนาสนะหลายอย่างเนาะ ตานเต็นท์แก้ว ตานพระเจ้า เบิกเนตรกั๋น เอาสวดมนต์ตัน สวดมนต์ตันแถมนะ วันตี้ 13 ตุลาก็จะมีก๋านถ่ายทอดเสียงตวยเนาะ 14 ตุลาก็ตี้วัดสันกาวาน ตำบลแม่กาเนาะ เปิ้นก็จะไปตอดกฐิน แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวย 15 ตุลาก็ตี้วัดสันตึง ตำบลโขงเปา ก็ทำบุญทอดกฐินเหมือนกั๋น แล้วก็วางศิลาฤกษ์พระธาตุเจดีย์ตวย 16 ตุลาเนาะ จากนี้ไป 16 ตุลาก็ตี้วัดสบแจ๋มฝั่งซ้าย ตำบลบ้านแปะนะ เปิ้นก็จะวางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวย 7 พฤศจิกาก็วางศิลาฤกษ์ตวยนะ แล้วก็ตอดกฐินตวย 7 พฤศจิกาตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเนาะ อันนี้เจ้าภาพเดียวกั๋นหมดอะนะ 24 กันยาเนี่ย ปลายเดือนนี่นะ พุกฮือนี่ก็เปิ้นจะตานสังฆตานประจ๋ำปี๋เดือน 12 วัดปากตางเจริญ เปิ้นจะตานพัดลมเนาะ ของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะฮะ นะ แล้วก็งานสลากภัตตาหารประจ๋ำปี๋ วันตี้ 22 กันยา แรม 12 ค่ำ เดือน 12 ตี้วัดพระพุทธบาทตากผ้า วันตี้ 22 เนาะ พระบาทตากผ้า ก็ใผจะไปฮับเป๋นเจ้าภาพขันข้าวสำรับละ 50 บาท กู้ร้อยนะ หรือว่าจะไปปู๋จาปู๊นเลยนะ ชุดก๋วยสลากใหญ่เนี่ยก็ชุดละ 300 ยอดต่างหากเนาะ ก็ปากั๋นไปร่วมกิ๋นร่วมตานสัน ตี้วัดพระบาทตากผ้า เอางานต่อไป ศรัทธาญาติโยม 21 กันยานะ 21 กันยา พุกฮือนี่เหมือนกั๋นเนาะ ก็มีงานบุญสลากภัตตาหารตี้วัดมงคลวารี ตำบลโข่งเปา จอมตอง มีซออ้ายจูขี้เหม่ง ทวัดเมืองเถินฟังตลอดวันเนาะ ครูบาบุญกำเนาะ งานต่อไป ศรัทธา 11 ตุลาก็งานบุญ ตางหน่วยอบรมประชาชนประจ๋ำตำบลวัดเกต โดยเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรนะ พร้อมกับคณะสงฆ์ในตำบล เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะกั๋นขึ้นเนาะ ตี้วัดเกตการาม เวลา 7 โมงเจ๊าเป๋นต้นไปเนาะ ก็ขอประกาศเจิญจวนปี้น้องศรัทธาละแวกใก้เคียงก็ไป เอาข้าวสารอาหารแห้งไปใส่บาตรกั๋นเนาะ ในวันตี้ 11 วันพระเจ้าเปิดโลก วัดฝายหินตวยเนาะ วัดฝายหินเปิ้นก็จัดกู้ปี๋เนาะ มช. นะฮะ ก็ไปใส่บาตรกั๋น เป๋นดอย บรรจุบุญดอยนะ วัดฝายหินนี่นะ ก็เจิญเนาะ วันตี้ 5 พฤศจิกาก็วัดหนองเหงเนาะ เปิ้นก็ตำบลสันติสุข อำเภอดอยหล่อ โดยพระครูวรธรรมนาถ เปิ้นจะมีก๋านทำบุญใหญ่ ฉลองอายุวัฒนมงคลครบ 60 ปี๋ตวย แล้วก็งานบุญกฐินตวย ก็ขอประกาศเจิญจวนไปร่วมมุทิตาจิต ไปแสดงความมุทิตาจิตตวยกั๋นเนาะ ตี้วัดหนองเหงนะฮะ 24 ตุลาก็งานบุญกฐินตี้วัดพระธาตุดอยหล่อเนาะ นะ แล้วก็วันตี้ 6 ก่อนออกพรรษา ก็งานบุญฉลองวันเกิดครบรอบ 34 ปี๋ พรรษา 14 ของพระครูปลัดณัฐพงษ์ ทิตวุฒศิริเนาะ ตี้วัดดอนจั่นปู๊นเนาะ ศรัทธาเนาะ ช่วงเจ๊า 9 โมงก็สืบจะต๋าหลวง แล้วก็ช่วงบ่ายก็ห่มผ้าพระธาตุกั๋นเนาะ ตี้วัดดอนจั่นนะ วัดทุ่งโป่งก็ 5 พฤศจิกาเนาะ เปิ้นก็จะมีก๋านทำบุญตอดกฐินเนาะ ตอดกฐินวัดบ้านเกิดของอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญตวยนะ แล้วงานต่อไปนี่ ศรัทธาญาติโยมตังหลาย วันตี้ 3 ตุลาก็ปู๊นตี้วัดสำนักสงฆ์ฮ้อมบุญนี่ก็ต้านมหาสมชาติเปิ้นจะไปเตสน์ ศรัทธาอยู่ละแวกใก้เคียงก็ไปฟังเตสน์กั๋นเนาะ ต้านหลวงป้อมานิตประกาศฝากมาเนาะ อันนี้ก็ขอเจิญร่วมทำบุญทอดผ้ากฐิน ทอดกฐินสามัคคี เปื้อสมทบทุนในก๋านสร้างวิหารตวย แล้วก็ปิดทองคำเปียวของพระธาตุดอยน้อยนะ ณ ตี้วัดพระธาตุดอยน้อย วันตี้ 16 เนาะ เป๋นวันติ๊ดตวย 16 ตุลานะ 16 ตุลาก็วันติ๊ดตวย ตี้วัดพระธาตุดอยน้อยก็วันตี้ 16 เนาะ เปิ้นตอดกฐินนะ ญาติโยมตังหลาย แล้วก็งานต่อไป อันนี้ก็ 29 ตุลา 29 ตุลานี่ก็เจิญร่วมทำบุญทอดกฐินสามัคคีนะ เปื้อบูรณะปฏิสังขรณ์กุฏิเก่าตี้มันทรุดโทรมไปตี้วัดป่าปี๊ วงเล็บพระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเจียงใหม่เนี่ย วันเสาร์ตี้ 29 ตุลาเนาะ อันนี้ก็ 60 ตังหลายเนาะ ก็ไปร่วมทำบุญตวยกั๋นเนาะ 60 ว2 ว8 นะฮะ สกาย 02 ฝากประกาศมา ทุกวันตี้ 23 นะโยมเนาะ ทุกวันตี้ 23 เปิ้นก็จะมีก๋านฟังเตสน์ฟังธรรม ทำบุญอุทิศส่วนกุศลไปหายังเมตตาธรรมหลวงปู่ครูบาอินตากตปุญโญเนาะ ในวันตี้ 23 ทุกเดือน พุกมื้อนี่แหละก่ะนะ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมกับคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเนาะ เปิ้นทำกู้วัน กู้เดือนอะ วันตี้ 23 จับวันตี้ 23 ก็ทำบุญกั๋น ฟังเตสน์ฟังธรรม เปิ้นมีเจ้าภาพหมดเนาะ ไปร่วมฟังธรรม ฟังเตสน์ ฟังสวดพระอภิธรรมตวยกั๋นนะฮะ เอางานต่อไป ศรัทธาญาติโยมตังหลายนะ ก็ 23 24 นี่ก็เปิ้นจะมีก๋านทำบุญตอดกฐิน แล้วก็ตานวิหารตวยเนาะ วิหารใหม่นะ ตี้วัดหัวห้วย ตำบลหนองยง อำเภอเวียงหนองล่องนะ โดยเมตตาบารมีธรรมอาจารย์พระอธิการพัทยา ประภัสสโร เจ้าอาวาส พร้อมกับคณะศรัทธาจาวกรุงเทพฯ ก็จะมาตวย วันตี้ 23 นี่ก็จะเป๋นก๋านบวงสรวงเทพาอาหัก แล้วก็จะมีก๋านสวดมนต์ตานเตสน์น้ำเตสน์ธรรม สวดเบิก แล้วก็กวนข้าวติ๊บนะ คืนหุงอะเนาะ วันนั้นนะ เมื่อเจ๊ามาก็สวดธรรมจักรกัปปวัตตนสูตร ไขต๋าพระเจ้า เบิกเนตรกั๋นต่อไป ตานวิหารกั๋นต่อไปเนาะ 23 24 เนาะ ตี้วัดหัวห้วย อำเภอเวียงหนองล่องนะ วัดพระธาตุดอยแดนนี่ก็จะมีก๋านขึ้นวันตี้ 6 พฤศจิกาเนาะ 6 พฤศจิกาก็งานบุญกฐิน เปิ้นบูรณะปฏิสังขรณ์ตึงดอยสะหลีเมืองก้าเนี่ย หมดอะ งาม วัดเปิ้นงามแต๊ๆ ของอาจารย์ต้านพระอธิการสุทัศน์ ธนัญชโย ในเมตตาธรรมของต้านเนาะ แล้วก็คณะศรัทธาเปิ้นเป๋นกั๋นนะ ปอดุลเขาก็ดี ปอสมคิดเขา ปอหลวงศรีวัง บังคมเนตรเนี่ย ตี้จริงเปิ้นก็ส่งไลน์มา ตุ๊ลุงบ่ได้เปิดมือถือ ก็ตี้วัดดอยแดนวันตี้ 6 พฤศจิกาเนาะ เจ้าภาพเก้าประธานก็คุณอำภาพันธ์ แก้วอิ่ม พร้อมกับคณะเนาะ งานบุญกฐิน 6 เหมือนกั๋นนะ 6 พฤศจิกานะ ตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ ของอาจารย์วรรณชัย ชยานันโท ก็ไปรวมกั๋นเนาะ ไปกิ๋นไปตานรวมกั๋นนะ กู้ปี๋กู้ปี๋ก็ได้ฮับความเมตต๋า ครูบาอาจ๋ารย์ก็ขึ้นไปกั๋นจะหลาย ขาปิ๊กมาก็ได้ ฝากหมุนมาเปิ้นแจกหื้อนะ แล้วก็กะหล่ำตวย กะหล่ำก็แจกนะ กะหล่ำไร้สารพิษนะ 6 พฤศจิกาเนาะ ตี้วัดพุทธศรีคีรี เปิ้นสร้างพระธาตุเนาะ ปี๋นี้เฮียเล็กนะ ขึ้นไปเป๋นประธานตวย งานต่อไป 7 พฤศจิกาก็เจิญรวมทำบุญทอ บุญใหญ่เนาะนี่นะ เปิ้นจะเททองหล่อพระพุทธรูป ณ วัดเหล่าป่าตาล อำเภอแม่แจ่ม ในเมตตาธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร ต้านพระอาจารย์เบิ้มนะ วันตี้ 6 เปิ้นตอดกฐิน วันตี้ 7 ก็หล่อพระเจ้าเนาะ ตังคณะคืนสีขาว ตึงภายในภายนอกก็จะไปรวมกั๋นมากมายนะ ตี้วัดเหล่าป่าตาล 7 พฤศจิกา แล้วก็วันตี้ 11 นี่ก็ตักบาตรเทโวโรหณะ ตี้เชิงบันไดนาค วัดพระธาตุดอยน้อยเนาะ เลยขอประกาศเจิญจวนปี้น้องตึงสองฝั่งปิงเนาะ นำข้าวป๋าอาหาร ตักบาตรข้าวสารอาหารแห้ง พระสงฆ์ตึง 108 ต๋นกั๋นเนาะนี่นะ เปิ้นจัดกู้ปี๋กู้ปี๋ คนนักคนหลายก็ปากั๋นมาตั้งแต่เวียงหนองล่องบ้านฮุ่งมาเนาะ มากิ๋นมาตานมาโฮมใส่บาตรกั๋นนะ ปี๋นี้นี่ไฟฟ้าแจ้งฮะแจ้งหามเดิมได้แต่ต่อไฟละ ไฟกิ่งเปิ้นตั้งปากตางปู้นมานะ ก็วันตี้ 11 เนาะ ตี้วัดพระธาตุดอยน้อย เชิงบันไดนาค ใผจะมาเปิดโฮงตานน้ำชากาแฟข้าวต้มก็เจิญกั๋นได้นะ 11 ตุลาก็เวลาตั้งแต่ 6 โมงเป๋นต้นไปเนาะ ก็แตนเวลาปอเลอะ แล้วก็วันตี้ 16 ตุลาก็จะตอดผ้าป่า ทอดกฐินตี้วัดพระธาตุดอยน้อยกั๋นต่อไป เอางานแถมงานนึ่งก็ขอเจิญเนาะ ศรัทธาญาติโยมก็ 6 พฤศจิกาตี้วัดสันเหมิงนะ วัดของต้านพระครูนันทบุญญาเขต อาจารย์สลีบุญเติม เจ้าอาวาส พระอาจารย์เน้นหลักเนาะ ปัญโญนันท์ ก็วันตี้ 6 พฤศจิกาเนาะ กฐินตี้วัดสันเหมิงนะ ป้อกำนันวิวัฒน์ ปัญโญยอดเขานะ แล้วก็ป้อลามติ๊บเขา พร้อมกับคณะศรัทธาสันเหมิงทุกหอหลังคาเฮือน แล้วก็ 6 พฤศจิกาเหมือนกั๋นเนาะ ตี้สำนักสงฆ์ห้อมบุญก็ทอดกฐินตวยเนาะ 6 พฤศจิกา โอ้ วันตี้ 6 นี่มีหลายแต๊ๆ นะ ศรัทธาเนาะ วันนั้นประกาศผิดไป 22 ตุลาเน่อ ตี้วัดม่อนห้วยแก้ว ก็ตอดกฐินตวย 22 กันยานี่ก็ตานสังฆทานตี้วัดพรหมมงคล ท่าล้อ ช่วงตอนบ่ายเน่อ ช่วงตอนเจ๊าก็ตี้วัดวังผางนะ ในวันตี้ 22 กันยา แล้วก็งานอันนี้ก็บ่แน่ใจ๋เหมือนกั๋นนะ ลุงก็หันในเฟซนะ แล้วก็ขึ้นไปทำอย่างเนาะ ปี๋นั้นผลก็บ่ใจ้ครับลุง นี่นะ ก็เจิญโฮมทำบุญฉลองตราตั้งพระฐานานุกรม แล้วก็ฉลองตราตั้งเจ้าอาวาสวัดน้ำดิบนะ เปิ้นจะทำบุญอายุวัฒนมงคลของท่านพระปลัดรัตตัญญู รัตนวโร ตุปีอามนะ วัดน้ำดิบหลวงเน่อ ก็ในวันตี้ วันตึงวันเสาร์วันติ๊ดนะ 24 25 ไว้เน่อ ก็บ่แน่ใจ๋นะ ตุ๊ลุงหันไปเป๋นวันเสาร์แล้ว เป๋นอย่างใด 25 26 เนี่ยไปเต๊อะนะ กันยาเนี่ยนะ พูกมื้อเนี่ยก่ะ วัน เวลา 9 โมงเกิ่งก็สืบจะต๋าหลวงไปแสดงมุทิตาจิตกั๋นเน่อ วัดน้ำดิบหลวง ตุปีอามเปิ้นแป๋งวัดแป๋งวางามอะนะ อันนี้ก็เป๋นข่าวสารงานบุญต่างๆ ศรัทธาญาติโยมตังหลาย แล้วก็ของหลวงพ่อใหญ่เน่อ อธิบดีสงฆ์จังหวัดเชียงใหม่ ก็ขอประกาศนะ วันตี้ 28 กันยาเนาะ เนื่องในโอกาสอันเป๋นสิริมงคลเนาะ เปิ้นก็หลวงพ่อใหญ่ พระเดชพระคุณพระเทพปริยัตินะ เจ้าคณะจังหวัดเชียงใหม่ วัดเจ็ดยอดพระอารามหลวง เปิ้นเจริญอายุมาก็ 80 ปี๋ 60 พรรษา ในวันตี้ 28 นะโยมเนาะ เปิ้นก็จะมีก๋านทำบุญฉลองอายุวัฒนมงคลของพระเดชพระคุณท่านเจ้าคุณพระเทพปริยัตินะ เจ้าคณะจังหวัดเจียงใหม่ วัดเจ็ดยอดพระอารามหลวง ก็ครูบาอาจ๋ารย์ก็จะไปกั๋นนักกั๋นหลายนะ อันนี้ก็เลยประกาศหื้อฮับฮู้ฮับทราบกั๋นนะ ศรัทธาญาติโยมเนาะ ข่าวสารงานบุญก็นักแต๊ ศรัทธา จำเตอตุ๊ลุงก็มีเวลา 2 ชั่วโมงนี่ใค่หน่อยไปอยู่นะ แต่ตุ๊ลุงจะตักตังไลน์กั๋นเน่อโยมเน่อ ตักตังไลน์ วันนี้ก็จะได้เดินตางไปตี้ดอยนางแก้ว ไปพัฒนาปฏิบัติปัดกวาดกั๋นเน่อนะ ได้ยินครูบาแดงประกาศ แต่ว่าตุ๊ลุงก็ได้ฮับนิมนต์จากอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเนาะ ไปแอ่วตวยกั๋นเนาะ 8 โมงล้อมหมุนไปฮับเน่อ เนี่ย ตุ๊ลุงก็วางพอดี วันนี้ก็จะไปรวมกับเปิ้นไปพัฒนาตี้ดอยนางแก้ววันนี้นะ โอ้โห ขอตอนไปตวย ก็ชมรมสกาย 70 ตวยเน่อ ตักเข้ามา กลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ ว.2 ว.8 ป้าทิมเน่อ ฟังอยู่เจ้า ป้าทิม ป้าแดด แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้ง อันนี้ก็อยู่หนองผาขาว ก็ตักมาตังไลน์ แม่จิรพันธ์ โมป้อ อันนี้อยู่หนองโบ้ แม่ขจารเน่อ เวียงป่าเป้า กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ ชัดเจนดีเจ้า นากรนะ อันนี้หนองล่องหนึ่งเน่อ นิกรชัยน้อย ฟังอยู่ครับ เป๋นก๋ำลังใจ๋ครับ ศรีนนท์ ศรีจม แม่ศรีนนท์ ศรีจม จากแสนตุ่นโมงเนาะ ฟังอยู่เจ้า แล้วก็มีแม่พลอยมณีจากป่าห้า ตำบลเหมืองจีเนาะ ยายปันตวยเน่อ ฟัง ตุ๊ลุงฟังชัดเจนดีเนี่ย แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้นนะ อำเภอเมือง ปลงมงคลเน่อ มูลชีพจากหนองเงือก ฟังอยู่เน่อครับ ชัดเจนดีเนี่ย นี่หนองเงือกเนาะ คุณแม่สิรินทิพย์ บุญเลิศ ฟังจากกรุงเทพฯ ฟังชัดเจนดี เปิ้นฟังตางเฟซตางไลน์ แม่ชีกันธนี สายยะ จากเวียงป่าเป้าเน่อ เจิญเจิญเล่าตอง เจิญเจิญเล่าตอง โยมยุพิน หอมอาลา ปี้น้อย อันนี้ปี้น้อยเปิ้นอยู่อันแม่โยกเน่อ ในก๋างเวียงเจียงใหม่นะ แม่ครูทองคำ ที่วงคำ จากเสาหินศรีบัวบาน แม่กองคำนะ ลืมจื้อไป แม่กองคำ ลินตะพานเน่อ ฟังอยู่ แม่กองคำ ท่านเจ้าอธิการวิชา สุจินโน วัดป่าตาลเน่อ ไหว้สาตุ๊ปีนะครับเน่อ ป้อครูสุทัศน์ตวยนะ บั่นแซม แม่แดงอัมพร จากแตนดอกไม้จอมตองตวย แม่นีตวยเนาะ โยมนวลนิช ชวชาติตวยนะฮะ อันนี้ก็เปิ้นตักมาตางไลน์ ขอบคุณเน่อตี้เปิ้นตักกั๋นมาตางไลน์ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ก็เป๋นบรรยากาศ ตุ๊ลุงอู้มาก็คอปอแห้ง เป๋นกั๋นกับ จะเปิดสายเน่อศรัทธาเนาะ เปิดสายหน้าไมค์โทรมาตี้เบอร์ 089-955-6506 ตั๊กตายกั๋นมาตังหลาย อยู่ตังใดหม่องใดตังใดก็โทรกั๋นเข้ามานะ เจริญปอน เจริญปอน ค่ะ ไหว้สาเจ้า 30 ตุลา เอา ปี้น้องตี้อยู่ของล้านนา ย่างไป 2 ปี๋ โควิดเข้ามากะถินก้า ย่างไปเน่อเจ้า ปี๋นี้ปิ๊กมา มีวันเก่า 200 วันเจ้า ตี้มอนหรือ เปิ้นเป๋นเจ้าภาพ คนรวยปี๋นี้ เฮาเงินบ่มีบาทเดียวก็ได้ ต๋ามเจตนามันอยู่ตี้ใจ๋ สาธุก็ได้บุญเน่อ ขอเจิญปี้น้องตกใต้ออกเหนือ ไปปะไปเจอมอนหรือปี๋เจ้า กฐินตกค้างพ่อแม่แก่เฒ่า 200 วันเจ้าเน่อนาย ถ้าพลาดปี๋นี้ ปี๋หน้าก่อยไป บ่แน่เน่อนาย จักถูกบ่เจ้า เพราะจะอั้นนา เอาอาหนุ่มเฒ่า รวมหมู่เน่อเจ้า ตี้เดียวเน่อนาย เหรียญบาทบ่มี บ่ต้องกุ้มใจ๋ หมู่เฮายิ่งจายไปแลกบุญเจ้า บ่เลอะบ่เต๋อ ปี้น้องหนุ่มเฒ่า ตี้กฐินเจ้า เล่นเอาในเฮย เจ้า กำยองวันละกำนะเจ้า กำวันลืม เลื่อมมากๆ เนาะ ภาษาไทยแปลว่าเป็นเงา แวววับ แวววาว วาววับ สาธุ อ้าว คุณน้อย คุณน้อย เจริญปอน เจริญปอน ติดแล้ว กราบนมัสการตุ๊ลุง ปออนันต์ สาธุ ฟังอยู่เน่อ เออ ปออนันต์ อนันต์เนาะ ครับ โอ้ เวียงสา อันแม่สาธิตนี่ถึงสุดยอดเนาะ เรื่องข้าวเรื่องหยังเนาะ สุดยอดแม่เนาะ ตี้เปิ้นเล่านะ อัน ฮะ วันนี้ซ้ำฟังกันจ้าไปนี่ หลวงปู่ตัน เออ เป๋นหยัง เป๋นหยัง แผ่เมตตา แผ่เมตตา ว่าฟัง ว่านี่ตุ๊ลุงแดงนี่ บุคคลก็มันสถานีวิทยุ โอ้ เสียใจ๋ เออ ขอบคุณปออนันต์เน่อ ครับ ปออนันต์ อนันต์ เวียงสาหนาน ปี้น้องบ้านไก๋เน่อ 089-955-6506 เจริญปอน ครับ ไหว้สาตุ๊ลุง อ๋อ ป้อบุญตันเนาะ ฟังตลอดตุ๊ลุงคนเนี้ย ป้อบุญตันป่าไร่นะ ครับ สามยอด ใจ๋ต๋าแล้วเปิ้นอยู่ ก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณป้อบุญตันหลายๆ เน่อ สา สาธุ สาธุ วันนี้วันเสาร์ก็ได้ก็ฟังเสียงธรรมจากวัดจันทร์ ต้านอาจ๋ารย์มหานิคมเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนเนาะ ชัดเจนดีเนาะ ชัดเจนดีเจ้า ตุ๊ลุงเดินทางกับไปเด้อวันนี้เด้อ เออ ขอบคุณหลายๆ เน่อ เจ้า แลงเบิดก็จะมาจัดรายก๋านอยู่ วันเสาร์ 6 โมงก่อน 6 โมงก็มาจัดรายก๋านไปตางเวียงป่าเป้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า เออ ชัยปราการมาแล้ว เจ้า เจ้า ฟังตุ๊ลุงอยู่นะเจ้า เออ ดีกะ เจ้า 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 ไหว้สาเจ้าตุ๊ลุง เจริญปอน สาธุ เจ้า แม่สาวรักษ์นี่เปิ้นมาโวยไปโวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ลำปาง แม่น้อยอุตุดี แม่น้อยน้อยเจ้า เออ แม่น้อย ฟังแม่ตี 3 นะเจ้า เออ เออ ฟังจากบุญญาวาสเนาะ เจ้า ฟังบุญญาวาสเจ้า ชัดเจนดีเจ้า ดีกะ ดีกะ ยินดีแม่นักๆ เด้อ เจ้า ไหว้สา ลำปาง ลำปางมาแล้ว แม่น้อยนี่ต้องถามมา เปิ้นแจ้งมาเรียบร้อยเลย เจริญปอน กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว เจ้า อู่ทองเจ้า แม่ฟองคำ เจ้า ฟังอยู่เน่อ ทิพย์แก้ว เจ้า เออ ชัดเจนดีเจ้า โอ้ ชัดเจนเน่อ ไหว้สาเจ้า ขอบคุณเน่อ เจ้า สาธุ เจ้า สาธุ สาธุเจ้า อำกำก็วันพัดหน้าก็มาปะกั๋นแถมเนาะ เจริญปอน ไหว้สาตุ๊ลุง เออ แม่จัน แม่ศรี เจ้า เจ้า แม่บุญศรีสร้างเหล็ง ฟัง ยังฟังอยู่เน่อตุ๊ลุงเน่อ หลับลืมตื่นเน่อตุ๊ลุงเน่อ เออ บ่เป๋นหยัง บ่เป๋นหยัง สร้างเหล็ง ม่วนเนาะตุ๊ลุงเนาะ ตุ้มผึ้ง อู้แม่น้อย อู้ละม่วนใจ๋แต๊ตุ๊ลุงแต๊ กุศลบุญบ่มีสตางค์ก็ยังยกมือไหว้ยังได้เนาะตุ๊ลุงเนาะ ปัตตานุโมทนามัย สำเร็จโดยก๋าน เจ้า อนุโมทนาส่วนบุญเนาะ เจ้า กุศลบุญนี่มอบของแม่น้อยหื้ออยู่เน่อ แม่น้อยเน่อ กุศลบุญพอยแผ่นี่นะ เดี๋ยวจังซอจะมาอยู่ เจ้า เจ้า แม่สายพิณเนาะ อาจจะได้ไปอยู่ ไทยโจ้นจมูก มาเน่อ มาเน่อ ไปอยู่ เป๋นหยัง มา เจ้า เจ้า โอ้ สายแม่ศรีนี่เป๋นรถตู้เนาะ ลูกหลานบ่มีรถตู้หรอก ตุ้มผึ้งแน่ๆ แม่ศรี แม่บุญศรีสร้างเหล็ง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันมาเน่อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม แม่สุแก้ว ศิลาพร สิทธิ อำมาโฮงละปูนเน่อตุ๊ลุงเน่อ โอ้โห ได้ไหว้พระ เหมือนยกวัดมาไว้ตี้บ้านเน่อเจ้าเน่อ สาธุ สาธุ ขอบคุณแม่นักๆ เน่อ เจ้า กราบไหว้สาเน่อ สาธุ สาธุ เปิ้นฟังกั๋นนักกั๋นหลายเน่อตุ๊ลุง ปดเอานะ คลุกหลังคาเลยเน่อ 4434 นี่นะ สีสันเมืองตวยเนาะ เจ้า กราบไหว้สาเน่อเจ้าเน่อ ตุ๊ลุง ศิลาพร ศิลาพร สี หยังหลายสีกะ สีเตี้ย ศิลาพร สีปทุม สีสันเมืองตวย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนนะ อันนี้คำสีเอ้ย สีทอน เจ้า สีทอน สีลุดสามสี่เตื้อแล้วเนี่ย เออ หนองบัว ชัยปราการ เออ เจ้า ชัดเจนดีเน่อ เมื่อเช้านี่นะ ชัยปราการ ชัดเจนดีนะ ฟังจากพระบาทอุดม พระบาทอุดมเจ้า โอ้ วันนี้เปิ้นชัดเจน ตุ๊ลุงก็เช็คระบบแล้วก่อนเข้ารายการนะ ดังชัดหมดอะ เจ้า แม่แจ่มก็ดัง ไหว้สาเจ้า สาธุ สาธุ อ้าว เจริญปอน ไหว้สาเจ้า ฟังอยู่นะเจ้า รายงานตั๋วเลย แม่จรูนนะ แม่จรูน เจ้าภาพมาแล้ว ปกปิงเมือง ฟังตั้งตี 3 แล้วเจ้า เออ ได้ฟังธรรมแล้วเนาะ เจ้า เจ้า ปันป้อนละโด ปันป้อนละเจ้าเนาะ ทำบุญสามวัดเรียบร้อย ดูแลสุขภาพด้วยเด้อ เจ้า เจ้า ขอบคุณแม่หลายๆ เด้อ แม่จรูน เจ้า คุณพ่อไพบูลย์ ปกปิงเมือง เปิ้นมาวัดเฮานี่เป๋นประจ๋ำเด้อ สมมุติเปิ้นขับรถได้แล้ว เดี๋ยวลูกเปิ้นมาขับละ ปอจรู ปอไพบูลย์น่ะ ขับรถเก๋งอะน่ะ เจริญปอน เจ้า รายงานตั๋วเลย โหล แม่อยู่ไหน โหล ติดแล้ว ฮัลโหล ติดแล้วเหรอ เจ้า เอ้ย แม่อยู่ไหน ไหว้สาเจ้า เออ อยู่ไหนแม่ อยู่ไหน ฮัลโหล เออ ได้ติดแล้ว ติดแล้ว แม่อยู่ไหน โอ้ย แม่จันทิพย์อะ โอ้ แม่จันทิพย์ เออ แม่จันทิพย์ก็ แม่หยาดน้ำแล้วเนอะ หยาดน้ำแล้วเนาะ เจ้า หยาดน้ำแล้ว ล้างหน้าแปรงฟัน หยาดน้ำแล้ว แม่จันทิพย์แสงทอง ลุงมันมาเนอะ เออ เป๋นหยังอ่ะ เป๋นหยังอ่ะ ไม่เอาสายแรกกับอาจารย์แม่น้อยสักกำอ่ะ อันนั้นเปิ้นจองนั่นแหละ บ้านป่า แม่น้อยนะ เป๋นปะกั๋นหมดฤๅษีเนี่ย แม่น้อยบอกไว้ก่อน เออ เปิ้นได้ฟังฮะกะ เปิ้นฟังฮะกะ หมดฤๅษีปะกั๋น เจ้า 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 วันนั้น 12 นี่ก็มาเนาะ อำมลทา มลทารามมาเนาะ เปิ้นจะเอาโฮงตานมาโดยแม่จันทิพย์อะ ตี้เหล่ามลทา 12 น่ะ เจริญปอน กราบไหว้สาครับ โอ้ เณรหลักนิมนต์เลยครับ วิบากอันได้ทำมา กรรมอันใดตี้ได้ทำมา สมกับกำบาลีว่าวิปากะธัมมา วิปากะธัมมะธัมมา ครับ มันเป๋นวิบากใหญ่วิบากหลวงตี้เปิ้นได้ทำมา เนวะวิปากานะวิปากะธัมมะธัมมา เป๋นวิบากจาติใดก็จ้าง มันตึงหนีบ่ป๊น แต่กะ ขนาดพระอรหันต์ พระโมคคัลลานะ เป๋นพระอรหันต์ เป๋นสาวกนะ มันยังบ่เว้นเตื้อ อันนี้เปิ้นเป๋นอัครสาวกเน่อ เปิ้นมีอิทธิฤทธิ์เน่อ ยังบ่เว้น ยังต้องพ่ายแพ้ต่อกรรม เออ ฉะนั้น จะไปหันว่ากรรมนี่เป๋นของสนุก กรรมนี่เป๋นของตี้ว่า เออ บ่มีตั๋วต๋น มันบ่หื้อผลจากนี้ก็จากต่อๆ ไป แม่นอะ นะครับเนาะ ครับผม วันนี้ก็อวยพรหื้อหลวงลุงเดินทางโดยสวัสดิภาพ โอ้ ปลอดภัยไปเถิงปิ๊กนะครับ โอ้ ขอบคุณสามเณรเอาหลักเด้อครับ สาธุ ครับ สาธุ ครับ ไหว้สาครับ ก็นั่นก็อย่างอาจ๋ารย์เณรหลักว่าเนาะ ขนาดเป๋นอัครสาวกอะ ลุงไปดับไฟหม้อนรกได้นะ ยังก้านกำนั่นนะ เจริญปอน กราบไหว้สาท่านครูบา โอ้ จอม สายสุดท้ายมาแล้ว วันนี้จะขึ้นไปดอยนางแก้วกะ เออ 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 ไปกะ มาแวะเฮาบุญหน่อยบ่ เออ ได้ ได้กะ ได้กะ เออ ได้ แบบว่าได้เป๋นนะ ถ้ามันรถเปิ้นเนาะ รถ ลุง วันนี้ผมขอประกาศขอบคุณศรัทธาญาติโยมตี้เปิ้นจะขึ้นมาเพ่วัดเพ่วาวันนี้เนอะ ครับ ปานตี้เปิ้นจะร่วมอกร่วมใจ๋กั๋นมาวันนี้ ตี้เปิ้นถวายปัจจัยมานี่ มีปันห้าตี้จะถวายวันพูก มีแม่มาลี ทวดาทา นี่ 1,000 บาท ป้อหนานชัยพล ป้อบุญช่วย อันนี้ฮอมตุงมา 90 ผืน เออ บ่ใจ้ถุง ธงชาติกับธงธรรมจักร เป๋นเงินอยู่ 1,300 กับ 50 บาท แม่เพ็ญดาววี แม่เกียงคำ แม่จำลอง ปุ้นมา เงินเนี่ย 500 บาทกั๋นเทศน์ วันพูกนี้เนอะ เจิญเนอะ ทุกคนมาฟังเทศน์ตี้ฮอมบุญเนอะ ธรรมะสัญจร เวลาบ่ายโมง มากั๋นทุกผู้ทุกคน แล้วก็วันตี้ 3 ตุลาเนอะ โต้มาฟังท่านมหาสมชาติกั๋น เอารายก๋านธรรมะเข้าไว้วัดนี่ตี้สองกั๋นเนาะ ตุ๊ลุงเนาะ ไหว้สาตุ๊ลุงนะครับ เอ้า ขอบคุณหลวงพ่อเนอะ เดินทางปลอดภัย ไปดอยนางแก้ว สาธุ กลับมา สาธุ ฮอมบุญด้วยก็ดีเหมือนกั๋น สาธุ เอาละ ขอบคุณหลวงพ่อเนอะ เดี๋ยวบุญมาหยุ่นๆ อ่ะ ทำสายอ่ะ เจริญปอน สายสุดท้าย ไหว้สาครับตุ๊ลุง เออ ปคน เนาะ ครับผม ปคน ฟังตุ๊ลุง ฟังตุ๊ลุงอยู่เนี่ย ตั้ง 3 โมงแล้วแหละ โอ้ ฟังตั้งเพลงมาแล้วเนาะ เดี๋ยว เดี๋ยว วันนี้ชัดเจนดีเฮ้ย เออ ชัดเจนดีเนาะ ครับผม ขอบคุณแม่นานเนอะ ครับผม โอ้ ไปเถอะครับ ก๋านเปิดสายติ๊กๆ ก็จะมาติ๊กๆ เนอะ ก็ขออภัยตวยเนอะ ตุ๊ลุงจ๋ำเป๋นต้องอันยกหูก่อน เพราะว่าก็เดี๋ยวรายก๋านอื่นเปิ้นจะเข้าเนาะ อาจ๋ารย์นิคมเปิ้นรออยู่หั้นละนะ ยายน้อยกาดนัด ป้อจ๋ารย์อนันต์นะฮะ เวียงสา จังหวัดน่าน ป้อบุญตัน ป่าไร่ เจดีย์สามยอด แม่เพ็ญขาวเตี้ย คนสู้ชีวิต แม่สวรักษ์ ชัยปราการ แม่น้อยอุดดี บ้านไร่นาน้อยเนอะ ฟังจากบุญญาวาสนะฮะ แม่ฟองคำ ติ๊บแก้ว อันนี้ก็ศรัทธาป่าไผ่บ่อทองเนอะ แม่บุญศรี สร้างเลง ตุ่นผึ่ง เวงหนองหล่องเนอะ ฟังอยู่ตลอดเนอะตุ๊ แม่สุแก้ว ศรีลาพรนะ แม่ศรีทร หนองบัว ชัยปราการ คุณแม่จรุน ปกปิงเมืองเนอะ แม่จันติบ แสงทอง บ้านป่ากล้วย ตางปู๊นน่ะ ตำบลต้าวังตาลเนาะ สารภี สามเณรเอาหลักปัญโญนันท์มาสรุปธรรมเรื่องกรรมโดย ขอบคุณเนอะ สามเณรเนอะ หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ เจ้าเปิ้นก็ประกาศรายนามไปแล้วเนอะ ขอบคุณหลวงพ่อโตยอวยปอนไปดีมาดี เถิงขาไปขากลับ ปคน ปี้หนานจากปูคาเหนือนะ จบรายก๋านตุ๊ลุง ประคับประคองมาก็ขออนุโมทนาเนอะ ขอบคุณกู้เสงกู้สาย ขอบคุณสถานีโตย ปะกั๋นแถมใหม่เนอะ พัดหน้าเนาะ วันนี้นำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีใจ๋เหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง